วันนี้แม่ต้อมแป๋งข้าวยำเกาหลี หรือว่าบิบิมบับนะเจ้า เป๋นอาหารเกาหลีตี้ทำได้ง่ายๆ แล้วก็ลำ ได้สารอาหารครบห้าหมู่ในถ้วยเดียวเลยนะเจ้า ไปดูวิธีการทำเลยเจ้า แม่ต้อมใจ๊สันคอหมูสไลด์นะเจ้า เอามาหมักกับซอสวิกกี้ เฮาจะหมักไว้ประมาณ 30 นาทีนะเจ้า ซอสวิกกี้เนี่ยเป๋นซอสหมักหมูนุ่มนะเจ้า เก็บใส่ตู้เย็นไว้ก่อนเลย ต่อไปก็เตรียมผักนะเจ้า ใจ๊ผักอะหยังก็ได้ ใจ๊ได้ทุกชนิดนะเจ้า เอาเต้าตี้เฮามี หรือว่าเต้าตี้เฮาหาได้นะเจ้า แม่ต้อมก็จะมีแครอทเนาะ เอามาซอยหื้อเป๋นเส้นยาวๆ นะเจ้า แล้วก็แตงกวาญี่ปุ่นนะเจ้า ซอยเตรียมไว้เลย อันนี้เป๋นผักกวางตุ้ง เห็ดหอมนะเจ้า แม่ต้อมใจ๊เห็ดหอมแห้ง เอาไปแจ้น้ำก่อน แล้วก็ก้อยเอามาซอยนะเจ้า ใจ๊เห็ดหอมสดก็ได้ กระเทียมสับนะเจ้า สับหื้อละเอียดเลย ก็เดี๋ยวเฮามาทำซอสเนาะ ใส่น้ำตาลทราย 2 ช้อนชา น้ำส้มสายชู 2 ช้อนชา มิริน 2 ช้อนโต๊ะ น้ำมันงา 2 ช้อนชา งาขาวคั่ว 2 ช้อนชา กระเทียมตี้เฮาสับไว้ 2 ช้อนชา แล้วก็โคชูจัง 4 ช้อนโต๊ะนะเจ้า คนหื้อเข้ากั๋นเลย เรียบร้อยแล้วก็เอาผักตี้เฮาเตรียมไว้กู้อย่างเลยนะเจ้า เอามาคลุกกับเกลือ แล้วก็น้ำมันงานะเจ้า เฮาจะคลุกแต่ละอย่างเตรียมไว้แยกกั๋นไว้นะเจ้า ในส่วนของถั่วงอกแล้วก็ผักกวางตุ้งเนี่ย แม่ต้อมจะเอามาลวกก่อนนะเจ้า ใครมาลวกก่อนก็ได้ จริงๆ แล้วก็เอาคลุกเกลือกับน้ำมันงา แล้วก็เอามาผัดเหมือนผักอื่นๆ ก็ได้นะเจ้า ลวกแล้วก็เอามาคลุกเกลือกับน้ำมันงาทีหลังนะเจ้า หลังจากนั้นแม่ต้อมก็จะเอาผักกู้อย่างตี้เฮาเตรียมไว้ตะเกียะ ตี้เฮาคลุกเกลือกับน้ำมันงาไว้นั่นนะเจ้า แม่ต้อมก็จะเอามาผัดหื้อมันสุกเจ้า แม่ต้อมผัดแบบบ่ใส่น้ำมันนะเจ้า พอเฮาผัดผักเสร็จแล้วนะเจ้า เฮาก็จะเอาหมูตี้เฮาหมักไว้มาผัดหื้อสุกเลยเจ้า แล้วก็ทอดไข่ดาว แม่ต้อมทอดแบบไข่แดงบ่สุกนะเจ้า น้ำมันต้องบ่ท่วมไข่ แล้วก็ใจ๊ไฟแฮงนะเจ้า ไข่แดงเฮาจะได้บ่สุกนะเจ้า เรียบร้อยแล้วก็เอากู้อย่างมาเรียงไว้บนข้าวหุงนะเจ้า อันนี้เป๋นข้าวหุงบ้านเฮาเนี่ยนะ บ่ใจ้ข้าวญี่ปุ่นนะเจ้า บ่ใจ้ข้าวเม็ดอ้วนๆ นั่นนะ ใผจะใจ๊ข้าวญี่ปุ่นก็ได้ ก็กิ๋นลำดีนะเจ้า โปะ โปะ โปะไปเลย แล้วก็ไข่ดาวปิดท้าย แล้วก็เอาซอสโคชูจังตี้เฮาเตรียมไว้น่ะ เอามาราดลงไปเลยเจ้า ใผจะราดก่อน แล้วก็ก้อยเอาไข่ดาวโปะวางลงไปอี้ก็ได้นะเจ้า แม่ต้อมโรยงาขาวคั่วเพิ่มไปแหมหน่อยนึ่งนะเจ้า น่ากิ๋นขนาดเลย เวลาจะกิ๋นนะเจ้า ก็เอากู้อย่างเนี่ยคลุกเคล้าหื้อเข้ากั๋นเลยนะเจ้า เปิงเปิ้นฮ้องว่าข้าวยำนะเจ้า เพราะว่าเอากู้อย่างคลุกเคล้ายำรวมกั๋นหมดเลย แล้วก็กิ๋นนะเจ้า เวลากิ๋นก็กิ๋นกับกิมจิตวย ลำเลยนะเจ้า ลองเอาไปทำกิ๋นกั๋นดูนะเจ้า และเมนูเนี้ยมีคนเอาไปทำขายเยอะแยะเลย ใผตี้อยากจะเอาไปต่อยอดก็เอาไปทำขายได้นะเจ้า แล้วปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า